มีแนวเซอร์ไพรส์ มื้อนี้มีแนวมาเซอร์ไพรส์ครับ จากที่ว่าเลี้ยงอีมะลิอยู่ตัวเดียว เบิ่ง มาแต่ไสอีกนี่ อีจอยขาน้ำตาล ลูกห้าโต นี่ อันนี้คอกนี้ยังว่า อันนี้มื่นตาได้แล้ว นี่อีจอย ตัวนี้ยังว่ามื่นตาได้แล้วเนาะ แต่ว่ามันจะมีอีกคอกหนึ่ง ยังน้อยๆอยู่ บ่ทันได้มื่นตา เดี๋ยวพาไปเบิ่งเด้อว่าเนี่ย อันนี้คอกนี้มื่นตาแล้ว พอได้คลานได้แน่แล้ว นี่ลูกห้าโต สีเดียวกันเบิด แม่มัน ขาน้ำตาล จอยๆ เบิ่ง ตัวนี้อีก พุ้น ดำ ดำ นี่ อันนี้ก็สี่โต แต่ว่าตัวนี้บ่ทันได้มื่นตาปานใด นี่ หนักใจเลย สิเลี้ยงจั่งใด๋ไหว หลายคัก